안녕하세요. 스프라 벽난로 최대리입니다. 이번 영상에는 다른 영상과 다르게 사진 전시전처럼 고객님들께서 너무 멋있고 예술품이라고 말씀하셨던 현장들을 모아봤습니다. 아직 설치할 수 있는 모델들도 있고 품절된 모델들도 있어서 이렇게 멋진 벽난로들이 있다는 것을 보여드리고 싶어서 이번은 이태리 제품 편으로 만들었습니다. 오늘 영상은 편하게 감상하시면서 보시면 좋을 것 같습니다. 오늘 소개해드릴 제품들은 전부 이태리 제품이고 유명한 라 노르디카 제품입니다. 핸드메이드 마율리카 도자기는 이태리가 굉장히 유명한 거 다들 알고 계시죠? 백화점에서도 도자기 그릇이 명품 이태리 브랜드가 많은데 벽난로 도자기도 마찬가지로 색감도 화려하고 고급진 제품들이 많습니다. 그럼 함께 보러 가실까요? 자, 첫 번째 모델입니다. 엘립스라는 모델이고 현재 화이트 색상은 설치가 가능한 제품입니다. 여전히 인기 모델이라 근사한 집에 많이 설치하시는 것 같습니다. 색상은 화이트와 와인 색상이 있습니다. 그럼 감상 타임! 두 번째로는 굉장히 핫한 색상을 갖고 있는 제품입니다. 파이어볼이라는 제품인데 도자기 색상이 골드 색상입니다. 골드 도자기 색상에 불꽃이 있으면 너무너무 멋있을 것 같습니다. 이 제품은 레드 색상과 골드가 있는데 레드는 품절입니다. 자, 두 번째 감상 타임! 세 번째, 카릴론입니다. 이 카릴론 제품은 수직형으로도 나오고 가로형으로도 나온 제품입니다. 현재 가로형은 구매가 가능한 제품입니다. 가로 제품이 정말 많이 설치되고 회전이 가능한 큰 특징으로 많은 분들이 찾으셨습니다. 전시장에 오시면 고급지다고 엘립스랑 번갈아 가면서 한 번씩 보시는 제품입니다. 카릴로는 16대 9가 있고 4대 3이 있는데 16대 9 모델이 판매량이 높았습니다. 이 모델은 이태리 CF에도 나왔습니다. 그럼 감상 타임! 네 번째로는 8년 전 정도에 설치된 제품이라 품절인데 너무 멋지다고 하셨던 제품들입니다. 안테아보그와 베네르보그입니다. 현재는 품절이지만 8년 전에 나오고 설치된 제품이라고 하기에 너무 멋지지 않나요? 그럼 멋진 사진 보러 가실까요? 다섯 번째는 파란색 도자기로 된 벽난로입니다. 지금은 품절이지만 많이 문의 주셨던 모델입니다.
정말 예쁘죠? 파란색 이외에 레드와 화이트 색상도 있습니다. 인터넷에 정말 이 모델 사진이 많이 돌아다녔던 기억이 납니다. 저희가 제공하지도 않았는데 이태리 멋진 벽난로 사진들이라고 하면서 블로그에 많이 올라왔던 기억이 납니다. 그럼 함께 보러 가실까요? 자, 멋진 벽난로 모음집 잘 보셨나요? 오늘은 이런저런 벽난로도 있는 것을 보여드리기 위해 고객님께서 감탄하시고 예술품 같다고 칭찬하신 제품들을 보여드렸습니다. 앞으로 더 멋진 제품들로 고객님을 항상 먼저 생각하는 저희 스프라 벽난로가 되겠습니다. 앞으로도 벽난로 사진전 시리즈 기대해주세요. 감사합니다.